욕 먹기 싫으면 빨리 개라. 내 구독자가 오빠 이제 욕한다. 너하고 나야 구독자. 아, 모르지. 진짜 모르지. 자기 이불은 아, 나 자기가 어깨가 깨자. 50견 온 것처럼 너무 아프네. 어깨. 어, 그거 해서 그런가 봐. 이제 오는 거 아니야? 그거 뭐 했는데? 배당락이라 그래. 응. 그때 사람들이 또 이걸 좀 많이 갖고 있으려고 하지. 잠깐 동안. 응. 근데 주가가 잘 안 빠져. 와. 대박이다.
음. 우와. 좀 시큼하지? 아닌가? 크림치즈가 좀 들어간 것 같은데? 그러니까. 근데 되게 매콤해. 아 그래? 근데 요거 있잖아. 응. 이게 뭐지? 고추 같은 거. 할라피뇨가 저게? 되게 매콤해. 되게 맛있어. 아니 피자에 크림치즈 넣으니까 이렇게 맛있다고? 거기 빵이 맛있어? 못하면 거기 못 들어가. 이날이 올지 몰랐는데 올해는 진짜 끝났네. 기다려. 차렷. 옳지. 차렷. 옳지. 자, 보리 차렷. 걔는 로이인데요? 아 로이. 옳지. 근데 로이 자꾸 로이 팔이 차렷. 이상한 데로 가. 옳지. 오, 너무 잘한다. 차렷. 몸이 자꾸 휘어. 옳지. 잘했어. 차렷. 차렷. 저봐. 자 보리. 아니야 안 했어 아직. 차렷. 옳지. 차렷. 옳지. 그래, 팔을 이렇게 하는 거야. 파이팅해. 야씨 안 줄 수가 없다. 너희야. 손. 손. 왕손이다 왕손이. 잘했어. 차렷. 옳지. 차렷. 저거 옳지. 균형이 별로 안 오, 잘했어. 좋으시네. 잘했어. 근데 금방 한다. 와우 손. 와우. 손. 브레드 높은가 봐. 보리 손. 옳지 옳지. 잘했어. 옳지. 잘했어. 다 했다. 다 했다. 멋있어.
옷이 지는구나. 로이야. 보리? 왜 밥 먹어? 좀 밥을 먹고 있긴 하다. 빨리 먹어. 밥 먹어? 야식 먹어. 빠른 놈? 그래서 영상을 많이 찍어놓으래. 나중에 남는 게 영상밖에 없네. 사진보다 영상.